สวัสดีครับพ่อแม่พี่น้องเกษตรกรผู้เลี้ยงวัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสว่างแชนแนล มื้อนี้บ้านสว่างแชนแนลพาพี่พาน้องมารอชมบรรยากาศการซื้อการขายควายที่ตลาดนัดโคกระบือบ้านเชียงหวาง อำเภอเมือง จังหวัดยโสธรพี่น้อง มื้อนี้ก็ตรงกับเสาร์วันอังคารที่ 6 สิงหาคม 2567 เนาะพี่น้องเนาะ บรรยากาศคึกคักตั้งแต่วานพี่น้อง เมื่อวานก็คึกคัก มื้อนี้ควายเข้าหลาย บรรยากาศก็เป็นใจพี่น้อง ฝนบ่ตก คนมาซื้อมาขายหลาย กำอึกทึกพี่น้องเบิ่ง กำอึกทึก โอ้ย พี่น้อง คนมาซื้อมาขายควายจะเป็นหลาย แต่ว่าราคาสิเป็นจั่งใด คอยชมเนาะพี่น้องเนาะ บ้านสว่างแชนแนลเฮาสิพาพี่พาน้องสำรวจ ออกเปิดราคาให้พ่อแม่พี่น้องได้รับชมกัน ราคาสิแล่นหรืออยู่นิ่ง หรือลดลง ก็รอชมเนาะพี่น้องเนาะ อ่ะ ก่อนอื่นก็ฝากเด้อพี่น้อง ซอยกันกดไลค์กดแชร์กดติดตามบ้านสว่างแชนแนลเฮานำแน่พี่น้องเนาะ ผู้ใดอยู่ใกล้อยู่ไกลคอมเมนต์กันมาแน่พี่น้อง ทักทายกันมาเนาะพี่น้องเนาะ ทักทายกันหลายๆ พี่น้องเนาะ ฟ้าฝนเป็นจั่งใดทางพี้ยโสธรเฮาหยุดมาแล้ว 4-5 มื้อ ตลาดแห้งแล้วพี่น้อง ตลาดแห้งแล้ว ทางบ้านเป็นจั่งใด ตกอยู่บ่พี่น้อง ฟ้าฝนเนาะพี่น้องเนาะ ข้าวน้ำเป็นจั่งใด งามบ่ ทักทายกันมาเด้อพี่น้องเด้อ ราคางัวราคาควายทางบ้านพี่น้องเป็นจั่งใดก็ทักทายกันมาได้พี่น้อง แต่ว่าตลาดบ้านเชียงหวางยโสธร ราคาควายมื้อวานนี่ก็ดูดีพี่น้อง อันนี้ยืนยันเฉพาะตลาดบ้านเชียงหวางนี่พี่น้อง บ่ยืนยันหลาย บ่ยืนยันตลาดอื่นพี่น้องเนาะ อ่ะ ไป ขออนุญาตถ่ายทำครับผม เปิดเท่าไหร่ครับตัวนี้ อยาก 36,000 ครับ 36 ท้องเด้เนาะ บ่ครับ เพิ่นบ่ท้องบ่ บ่ท้อง โอ้ นึกว่าท้อง 36 ตัวบักใหญ่ยาวอาดลาดพี่น้อง 36 เพิ่นเปิดไว้เบิ่งคักๆ โอ้ ผสมอยู่เนาะ สูง 135 บวกได้เนาะ ประมาณ 135 บวกได้ ยาวเด้พี่น้อง หางงาม ตนโตดีๆ 36 เพิ่นเปิดไว้พี่น้อง ตัว อุ้ย ลำโตพี่น้อง ลำโต ท้ายงาม ท้ายงาม กลมมื่นลื่นเลยพี่น้อง เบิ่งท้ายเพิ่น 36 ควายงามของเพิ่นอยู่พี่น้อง พุ้นน่ะ เบิ่งรอบโตเลย มื้อนี้ถ่ายทำได้รอบโต 36 เพิ่นเปิดไว้ แม่เขางามพี่น้อง เขาเปิดกว้างดีๆ เขาเปิดกว้าง หน้าหม้อท้องชัดเจน ตาแต้มแจ่มแจ๋ว อัตลักษณ์ควายไทยได้เลยพี่น้อง 36 เนาะลูกเนาะ อ่ะ ขออนุญาตเบอร์โทรครับ ครับ 061 061 508 508 4814 4814 ผู้ใดสนใจก็โทรมาต่อรองกับเพิ่นได้พี่น้อง เพิ่นมาจากไสฮึ มาจากยโสครับ ยโสเฮานี่แหละเนาะ แม่น ผู้ใดสนใจโทรมาเด้อพี่น้องเด้อ ต่อรองเอาควายเป็นตาซื้อ เป็นตาเลี้ยง เป็นตาจ่ายลูกดี แม่บักใหญ่พี่น้อง 36 เพิ่นเปิดไว้ เพิ่นผสมไว้แล้ว เอาไปลุ้นเอาเนาะ แม่น อ้าว ขอบคุณหลายๆ มันมานครับผม มาเบิ่งพ่อแตะบาดพี่น้อง พ่อแตะควายถูก ได้จังได๋มาบาดนี้ พ่อแตะได้จังได๋มา ตัวเดียว ควายงามบ่ เหลือตัวเดียว ควายงามขายแล้วบ่ ของเพิ่นมัน โอ้ ของเพิ่น ของเพิ่น บ่ ขายบ่เท่าไหร่ ขาย 6,500 16,500 เพิ่นแต่ควายถูก โอ้ สิเบิดแล้วได้นี่ สิเบิดแล้ว ตัวสุดท้ายแล้ว ขาย โอ้ ตัวนั้นขายไปเท่าไหร่ตัวนั้น ตัวนี้ขาย 14,500 โอ้ 14,500 ขายแล้ว ตัวนี้อยากได้เท่าไหร่ก่อน 6,700 6,500 ซะ 16,500 บ่มีหมื่น เออ อีหลีบ่ ว้าย พี่น้อง 6,500 ซื่อๆ น่ะ ปาด 6,500 ซื่อๆ พี่น้อง โอ้ หกซื่อๆ หกห้าซื่อๆ เพิ่นก็ยังต่ออยู่ ก็ให้แล้วแต่สิให้ 6,000 ก็มี 4,000 ก็มี โอ้ คันแต่ควายถืก ควายถืกอีหลีพี่น้อง โตบักใหญ่นี่บ่พอหมื่นพี่น้อง 65 65 บ่น้อยเด้พี่น้อง โตบ่น้อย โตจริงแล้วบ่น้อยพี่น้อง โตใหญ่พี่น้อง ควายมันหิวซื่อๆ มันขาดน้ำเลี้ยงซื่อๆ ขาดน้ำเลี้ยงซื่อ ลูกก็จ่อยหิวคือกัน หิวตำบักหุ่ง หิวปิ้ง อ่ะ ขออนุญาตเบอร์โทร 086 086 257 257 8413 8413 65 เด้พี่น้องตัวนี้ มันจะแต่ควายถืกควายงาม ควาย ควายยังอีก ควายเถิกนำ อ้อ ควายผู้นำพี่น้อง ถืกอีหลีพี่น้อง ซื้อไป เกี่ยวเขาก็ได้สอง ก็ได้หมื่นกว่า เออ ได้กำไร บาท รับประกันการขาดทุนนำ 3 เดือน โอเค รับประกัน รับประกันเลย ขาดทุนมาส่งพอจะแต่ นั่น ค่าเอาไป 500 โอเค โอเค เอา ขอบคุณหลายๆ หมานครับผม ครับ ครับ บ่ทันขายบ่ครับ บ่ได้ขายเนาะ ควายงามอีหลีเด้พี่น้อง บักผู้น้อย โอ้ ผู้น้อยเพิ่นว่าผู้ใหญ่ เอาไปเป็นพ่อพันธุ์ได้ ยาวอาดลาด โตปลาคอ คอปลาเข็งเพิ่นเด้พี่น้อง เปิดเท่าไหร่ตัวนี้ เปิดเท่าไหร่นะครับ คู่นี้ย้อนเท่าไหร่ โอ้ ขายเป็นโคม เท่าไหร่ 80,000 รายละสี่ คันแม่นเนาะ แต่ว่าเพิ่นถัวใส่กันเด้พี่น้อง เพราะว่าโตมันบ่ท่อกัน 80,000 เพิ่นถัวใส่กัน แต่ว่าตัวนี้งามล่ะ สีสันดีดีพี่น้อง 80,000 เพิ่นเปิดไว้ เบิ่งท้ายมัน อุ้ย ท้ายตันครับพี่น้อง ตันทั้งสอง โอ้ มาเบิ่งทางนี้ตัวใหญ่อยู่เด้พี่น้อง ตัวนี้ก็ใหญ่เด้ 80,000 เพิ่นเปิดไว้พี่น้อง 80,000 พุ้นน่ะ 80,000 เพิ่นเปิดไว้ สองโต 80,000 ต่อใส่กันเอาบักผู้ สายเนื้อ สายขุน แต่ว่าตัวนั้นเพิ่นหัวตาเอาออกจากคอกแล้ว เพราะว่าหนังสีชมพูเลยพี่น้อง หนังสีชมพูอ่องต้องเลยตัวนี้ พุ้นน่ะ พุ้นน่ะ สีชมพูพี่น้อง ควายสีชมพู ผู้ใดอยากเบิ่งควายสีชมพูมาเบิ่งพี่น้อง ควายสีชมพู โอ้ยพี่น้อง สีชมพูอ่องตอง อันนี้สีดำมืด ควายขังคอกทั้งสอง เต้าตัวนี้ชมพู 80,000 เพิ่นเปิดไว้พี่น้อง สองตัว แพงครับ แพงนี่ครับ คุ้มแพงครับ เพิ่นมาขายหยังก่อน โอ้ ดักแด้ ดักแด้ ตัวนี้หัวแต่เสียออกจากคอกเนาะ เบิ่งสีชมพูเนาะ ผู้ใดบ่เคยเห็นควายชมพูมาเบิ่งพี่น้อง ชมพูอ่องตองเลยตัวนี้ 80,000 คู่นี่ สิให้เพิ่นเท่าใดวะนี่ เพิ่นสั่นหัว อ่ะ มีผู้ใดมีเบอร์โทร ขออนุญาต ถ้ามีผู้ทางบ้านสนใจ 087 104 5899 หาโอกาสยากได้สิได้นั่งนำกันถ่ายรูป เบิ่งเด้อ เบิ่งเด้อ เบิ่งเจ้าของเด้อ ใส่ก่อน เห็นอยู่ดิ เห็นนั่นแหละ เออ เห็นนั่นแหละ อ้าว เบิ่งเด้อ บ้านสว่างแชนแนล อ้าว ขอบคุณหลายๆ หมาน 80,000 เด้อพี่น้อง ผู้ใดสนใจก็โทรมาต่อรองเพิ่นได้ โอเค ขอบคุณหลายๆ ตามเบอร์นี่เนาะ ครับผม อ่ะ ย่างต่อพี่น้อง ใส่ก่อน ท้องบ่ โอ้ย แม่บักใหญ่พี่น้อง เบิ่งเขาเพิ่นพี่น้อง อุ้ย วงเขาเปิดคลิปกับงัวงาม ควายงามเพิ่นพี่น้อง เขาคันซ้อน เขางามงามพี่น้อง บักพร้าวเพิ่น พร้าวนะ ใหญ่หนา อ่องคอชัดเจน อัตลักษณ์ควายไทยได้เลย สูง 130 เท่าไหร่เนี่ย 138 บวกพี่น้อง อุ้ย ท้องบักใหญ่เลยพี่น้อง อุ้ย เบิ่งพี่น้อง การยืน 138 139 ความสูงเพิ่นพี่น้อง ท้องแล้วเนาะ ท้องใส่พ่อได้ไว้หรือ เบิ่มครับ เบิ่ม อุ้ย พี่น้อง ใส่พ่อดัง เบิ่มพันล้าน ใส่พ่อดังไว้พี่น้อง เปิดบาดนี้ 37 ครับ 37 ราคา 37 พี่น้อง ต่อรองได้อีกคุณว่า 37,000 ต่อรองได้อีกพี่น้อง ใหญ่ยาวงาม ต้นโตดี เบิ่งพี่น้องคุณน่ะ งาม 37 เพิ่นเปิดไว้พี่น้อง ท้องแล้วกับเบิ่มพันล้าน อ่ะ ขออนุญาตเบอร์โทรครับ 080 733 เท่าไหร่ก่อน 733 733 4506 พี่น้อง ผู้ใดสนใจ โทรมาต่อรองกับเพิ่นได้ ราคาบ่เบา ราคาน่าต่อรองพี่น้อง ควายใหญ่ ควายงาม แล้วก็ท้องพร้อม อ่ะ ขอบคุณหลายๆ หมานครับผม ขายพ่อพันธุ์ มาขออนุญาตเพิ่นพ่อพันธุ์พี่น้อง พ่อพันธุ์ พ่อพันธุ์ดัง เพิ่นกำลังต่อรอง แข้งขาเล็บเท้าเล็บขออนุญาตถ่ายทำนำเด้อครับ สูงพี่น้อง สูง 140 กว่าเนาะ 40 บวกเลย 4 บวกแน่นอนพี่น้อง หน้าตาต้นโตยังนิดหน่อยอยู่ แต่ว่าโตใหญ่พี่น้อง อายุบ่ทันหลาย แข้งขาเพิ่นคือโพดพี่น้อง แข้งขาใหญ่ แข้งขาดี ต้นโตดี สีดี ตาแต้มแต้มจ้ำ อัตลักษณ์ควายไทย เบิ่งอ่องคอเพิ่นพี่น้อง บักพร้าวใหญ่ สายพ่อดังแน่นอนพี่น้อง สายลูกมีเหล่ามีก่อ เขาเอิ้นเนาะ พุ้นน่ะ โตปลาคอคอปลาเข็ง สุดยอด สุดยอดพี่น้อง เปิดเท่าใดก่อน 40,000 ครับ 40,000 ซื่อๆ เพิ่นเปิดไว้พี่น้อง อุ้ย ราคาพี่น้อง ราคาพอต่อรอง ราคาพอไปพอมาพี่น้อง ต่อรองได้นิดหน่อย เนาะ 40,000 ต่อรองได้นิดนึง เพิ่นว่ามันงาม ควายงาม ตีเป็นควายงามพี่น้องตัวนี้ เอาไปเพื่อพ่อคอกพ่อขายพ่อพันธุ์ได้สบายเลย เบิ่งลักษณะเพิ่นพี่น้อง อ่ะ ขออนุญาตเบอร์โทรครับผม ครับ 087 087 248 248 0633 0633 พี่น้อง ผู้ใดสนใจก็โทรมาต่อรองตามเบอร์โทรเพิ่นฝากไว้ อ้าว ขอบคุณหลายๆ มันหมานเด้อ ส่งได้พร้อมเนาะ ถ้าบ่ไกล ถ้าได้ราคากันเนาะ ถ้าบ่ต่อหลายได้ราคากัน เพิ่นส่งฟรีอีกต่างหาก อ่ะ ขอบคุณหลายๆ ครับผม มันหมานครับผม โอ้ โปรโมชั่น 100 โลบ่ธรรมดาเด้พี่น้อง เนาะ เอาไปเป็นพ่อคอกพ่อขายพ่อคุ้มฝูงสบาย เบิ่งหน้าตาต้นโตเพิ่นพี่น้อง เขาคันซ้อน บักพร้าวดี อ่องคอดี เพิ่นกำลังสนใจ เพิ่นเบิ่งคักเบิ่งแน่ อ่ะ มันหมานเด้อครับผม เอ้า บ่เห็นพ่อเบี้ยว สวัสดีครับ ย่างไปย่างมาลางเทื่อก็ลืมเบิ่ง ได้มาสองตัว ครับผม โอ้ สองแม่ แม่บ่ แม่คือกัน แม่คือกัน โอ้ย ต้นโตขึ้นมาดีอยู่พี่น้อง เบิ่งแข้งขา คันเตี้ยกว่านี้ตีเป็นสายแคะเพิ่นเด้นี่ ต้นโตดี เรื่องแคะไว้ครับ โอ้บ่ โอ้ ใส่พ่อพันธุ์แคะไว้พี่น้อง แม่เพิ่นบ่สูงอยู่แล้ว ใส่แคะแฮงสิเตี้ยลงไปอีกเด้นี่พี่น้อง โอ้ สูง 120 นิดๆ ล่ะตัวนี้ แต่ว่าท้องอ่างลาง บื้อ ท้องอ่างพี่น้อง ควายท้องอ่าง บักพร้าวกว้าง ใส่พ่อแคะไว้แฮงสิคักแฮงสิจังพี่น้อง สุดยอด สุดยอด เอาลองเบิ่ง เปิดเท่าไหร่แม่นี่ ปล่อยลุงแหม เปิดตัวละ 35,000 โอ้ รายละ 35,000 แต่ว่าตัวนี้ใส่พ่อแคะไว้พี่น้อง ตัวเพิ่นก็แคะอยู่แล้ว ใส่พ่อแคะไว้นำ 35 เพิ่นเปิดไว้ โอ้ อ่ะ มาเบิ่งอีกตัวหนึ่ง ตัวนี้สีออกดอกเหล้างามๆ ท้องคือกันอยู่บ่ ท้องคือกันครับ โอ้ย ท้องคือกันพี่น้อง ท้องอ่อนกว่า โอ้ ท้องอ่อนกว่าแน่ แต่ว่าต้นโตดีเนาะตัวนี้เนาะ เปิด 35 คือกันพี่น้อง แต่ว่าท้องดีพี่น้อง ท้องใหญ่ ท้องนี่แหละพี่น้อง ต้นโต โอ้ เบิ่งถ่ายเพิ่น ถ่ายให้เพิ่นงามพี่น้อง สูงก็ 130 บวก เนี่ย เบิ่งถ่ายเพิ่นพี่น้อง ตัวนี้แม่นี่ อันนั้นแม่นั่นท้องใหญ่ ท้องใหญ่แล้ว 35 ใส่พ่อแคะไว้ตัวนั้นพี่น้องนะ ตัวนั้นใส่พ่อแคะไว้ อู้ ตัวนี้พี่น้อง เป็นตาซื้อของเพิ่น ตัวนี้ท้องอ่อนออกมาแน่ ท้องอ่อนแน่ อ่ะ นี่ สีสันดี สีดอกเหล้างามๆ 130 ได้เนาะ ครับ 130 ได้แม่นี่ 35 ท่อกัน เลือกยาก คันแม่นผมสิเลือก จักสิเลือกตัวใด แต่ว่าสนใจสายแคะดีพี่น้อง ครับ สายแคะน่าสนใจ 35 เนาะ พ่อเบี้ยวเนาะ เอาขออนุญาตเบอร์โทรพ่อเบี้ยว 065 ครับ 065 234 234 3978 ครับ 3978 พ่อเบี้ยวจากร้อยเอ็ดเพิ่นได้มา โคมหนึ่งคู่นี่ งามพี่น้อง ถ้าต่อใส่กันแฮงถืกเนาะ ครับ 70,000 ต่อใส่กันเอา ครับ พี่น้องแฮงถืก เอาขอบคุณหลายๆ หมานครับผม เอาข้อหอยซ่าก่อน มันคือยาวแท้ ปานรถไฟ แม่สาวน้อย ป๊าด บ่งามบ่จ๋าเพิ่นว่า ลูกผู้ใด ก้าวเจริญพี่น้อง อุ้ย ต้นโตเพิ่นพี่น้อง ควายงามพี่น้อง ท้ายเพิ่นเต็มขนาดเลยพี่น้อง เต็มตึ๊ดเลยพี่น้อง อุ้ย งามอีหลีพี่น้อง ควายตัวนี้ แม่สาวน้อย ต้นโตดีๆ แข้งขายาวอีหลีพี่น้อง ต้นโตยาวอาดลาดเลยพี่น้อง เบิ่งติล่ะ ยังน้อยๆ อยู่พี่น้อง เบิ่ง อีหล่า สีดอกเหล้างามๆ สีทองงามๆ พี่น้อง ต้นโต เปิดเท่าใดห้อยซ่า 25,000 เพิ่นเปิดไว้พี่น้อง ราคาควายงามเด้พี่น้อง 25,000 เพิ่นเปิดไว้ สุดยอด สุดยอด เบิ่งคักๆ ย่างอ้อมห้อยซ่า อ้าว ขออนุญาตเบอร์โทรห้อยซ่า 094 ครับ 094 352 352 7230 7230 บ่ ครับ ผู้ใดสนใจก็โทรมาต่อรองกับห้อยซ่าได้พี่น้อง งามงามพี่น้อง งามอีหลี รับประกันความงามพี่น้องพี่ งามคักอีหลีเด้อพี่น้อง สวยยาวอาหลาดเลย เอ้า ขอบคุณหลายๆ หมานครับผม ครับผม สาวน้อยบ่คือคำนี้ แม่สาวน้อยพี่น้อง เปิดเท่าไหร่ครับ 12,000 12,000 แม่สาวน้อยพี่น้อง แม่บ้านๆ สาวน้อยบ้านๆ เฮา อ่ะ ผู้ใดอยากได้ไทบ้านไปเป็นนอเป็นแนวนี่แหละ ตอบโจทย์ได้เลย 12 เนาะ ราคาเบาๆ แม่สาวน้อยพี่น้อง เพิ่นมาจากไสครับ เสรภูมิเนาะ เสรภูมิ แม่สาวน้อย 12 เพิ่นเปิดไว้พี่น้อง มานำกันอยู่บ่ มานำกัน ตัวนั้นเท่าไหร่ 21,000 แม่สาวใหญ่ขึ้นมา 20,000 กับ 1,000 ห้วย สลับกันพี่น้อง อันนี้ 12 อันนั้น 21 สลับกัน ซื้อเลขกลับ โตกลับได้เลยพี่น้อง แต่ว่าแม่นั่นใหญ่เด้พี่น้อง แม่นี่ใหญ่ ได้อยู่เกือบ 130 เบิ่งท้ายเพิ่นพี่น้อง ท้ายเพิ่นสูงใหญ่พี่น้อง ต้นโตดี หน้าตาดี 21 ตัวนี้ 21 เด้พี่น้อง อันนี้หน้าเพิ่นพี่น้อง 21 แข้งขาดี ต้นโตดี สีดีพี่น้อง นะ หน้าหมอทองชัดเจนอยู่ 21 กับ 12 เพิ่นเปิดไว้พี่น้อง แม่สาวน้อยก็เนื้อหนังดี ต้นโตดีคือกันเด้พี่น้อง 12 เอาไปเป็นนอเป็นแนวได้พี่น้อง อ่ะ มาจากเสรภูมิ อยากได้กองข้าวก็มานี่ครับ หลายขนาดกองข้าว จะแม่นหลายคัก อะไรจังได๋ อันน้อยๆ เท่าใด อันนี้ 120 120 ใหญ่ล่ะ อันนี้ 200 อู้ แต่ว่างามเด้พี่น้อง เพิ่นสานจังได๋มางามแท้เนาะ เอามันหมานครับผม อ่ะ ขออนุญาตเบอร์โทรครับผม ขออนุญาตเบอร์โทร 085 085 136 136 3621 ครับ 3621 พี่น้อง อันนี้ 21 เด้พี่น้อง อันนี้ 12 พี่น้อง กลับกัน ผู้ใดสนใจโทรมาเบอร์เดียวต่อรองได้ทั้งสอง ขอบคุณหลายๆ หมานครับผม สวัสดีครับ อาจารย์เสร็จ เสร็จล่ะ เสร็จครับ ได้มาตัวเดียววะ หรือได้ขาย เสร็จไปก็มีล่ะ โอ้ เสร็จไปแล้วก็มี คำว่าเสร็จนี่คือขาดทุน เสร็จขาดทุน อ้าว บักใหญ่นี่เท่าไหร่ โอ้ ใหญ่นี่ 37 เท่านั้น 37 อุ้ย ใหญ่อีหลีเด้พี่น้อง ใหญ่ 140 ได้นะ ความสูงเพิ่นเขานี่เลย 140 กว่า ซ้ำต้นโตดีๆ ของพยาบาลเพิ่น คันโทรช้าบ่ได้ เพิ่นว่า พยาบาลเพิ่นว่า สามหยังก่อนล่ะ 37 37 พี่น้อง 37 เบิ่งแข้งขาต้นโตเพิ่นพี่น้อง 37 เอ้า ขออนุญาตเบอร์โทรพยาบาล 087 087 875 575 8 เอ้า 875 2166 2166 พี่น้อง พยาบาลหนุ่ย บ้านโคกจาน ตระการพืชผล อุบลราชธานี โทรมาแล้วเว้ยบาท เออ น่ะ บ่ทันแม่น เออ ได้ขายไว้แล้วจัด เอ้า มันหมานเด้อ พยาบาลเด้อ อ่ะ ย่างต่อ ครับ สวัสดีครับ ขออนุญาต จังใดลูกนี่ ได้มาแต่ใด ปลาลูกคอก ปลาลูกคอกกันหาชาลี อันตัวนี้เท่าไหร่ลูก สามตัว อันเหมาสามตัวเลย โอ้ สามตัวเลยจังใด ซาวหยัง ซาวซื่อๆ 27 โอ้ 27 27 พี่น้อง 27 สามตัวเด้พี่น้อง เพิ่นเอาแบบเหมาเลย 37 ก็ถืกรายละเก้าเนาะ 9,000 ถ้าเฉลี่ยเด้ เพิ่นเฉลี่ย แต่ว่าเพิ่นให้เหมา ตามลำดับความใหญ่ ใหญ่ กลาง น้อย ต่อรองเอา 29 อ๋อ 27 เพิ่นเปิดไว้ เว้าผิด อุ้ย เบิ่งหน้าตาซะก่อน เดี๋ยวสิไปเบิ่งก้นพี่น้อง เว้าง่ายๆ ว่ารุ่นปลาลูกคอก อันนี้ใหญ่กว่าหมู่ อ้ายหมู่ กลาง น้อย 27 เพิ่นได้มาพี่น้อง ผู้ใดสนใจเอามาเบิ่งทางหลังเพิ่น มาเบิ่งทางหลังเพิ่น เบิ่งตัน ตันเบิดนี่พี่น้อง ตันเบิด ท้ายตันเบิด อ้าว แม่เบิดตัวนี่พี่น้อง อุ้ย เอาไปเป็นแม่คอกแม่ข่ายแม่พันธุ์ตัวนี้ ตัวแม่เบิดเด้พี่น้อง 27 นี่ โอ้ สามตัวพี่น้อง สามแม่สาวน้อย อุ้ย พี่น้อง อุ้ย พี่น้อง 27 นี่ ผู้ใดเอาไปเข้าคอกนี่ บ่มีขาดทุนพี่น้อง เอาปลาครับ อุ้ย พี่น้อง ตาออนซอน ผู้ใดอยากเลี้ยงควาย ชุดนี้ผมแนะนำเลยพี่น้อง เป็นชุดแนะนำเลยพี่น้อง ชุดตั้งฟาร์ม ฟาร์มควายได้เลย 27 ราคาถูกๆ สามแม่สาวน้อย โอ้ยพี่น้อง มีแต่งาม อ่ะ ขออนุญาตเบอร์โทรดู 084 844 775 775 317 317 มาจากไสลูก สุรินทร์ เพิ่นมาจากสุรินทร์ เอาไหมพี่น้อง 27 เด้อพี่น้อง ฟังบ่ผิด สามแม่สาวน้อย 27 เอาไปตั้งฟาร์มได้เลย ต่อรองได้จักหน่อยเพิ่นว่า สามตัวนี้ มันหมานเด้อลูกเด้อ ขอบคุณหลายๆ 27 พี่น้อง ราคาควายใส่ 5 ตัว 100 ครับ ห้อยเวนิดได้มาอยู่บ่ โอ้ โอ้ ฉีดสีแล้ว ใส่ 5 ตัว 100 มันหกตัว ตัวห้อยเวนิด โอ้ ตัวนั้นเอาไปแล้ว 5 ตัว 100 โอ้ย พี่น้อง อันน้อยๆ ลูกตัวใดน้อยๆ นี่ ลูกตัวนั้น โอ้ ใหญ่นี่ลูกตัวนี้ โอ้ ตัวนี้ลูกตัวใหญ่ ตัวน้อยลูกตัวแม่นั่น แม่เขาอ่อน ครับ ตัวนี้อีกตัวหนึ่ง 5 ตัว 100 เพิ่นว่า เดี๋ยวราคาสิเท่าไหร่ สิขอฟังนำเพิ่น เอารวมแล้วเป็นจักบาทก็รวมแล้ว โคมนี่ 23,000 ครับ 23 โคมนี่ โคมนั่นล่ะ 22 23 22 พี่น้อง ฟังเอา แม่นี่ แม่นั่น 20,000 ครับ 20,000 ซื่อๆ อยาก โอ้ พี่น้อง 23 22 2 ซื่อๆ ห้าตัว อุ้ย บ่พอร้อย บ่พอร้อย รวมแล้วบ่พอร้อย พี่น้อง ห้าตัวบ่พอร้อย โอ้ 23 22 แล้วก็ 2 ซื่อๆ โอ้ บ่พอร้อยอีหลี ห้อยเวนิดเอาไปต่อยอดแม่ ห้อยเวนิดเนาะ ห้อยเวนิดเอาไปต่อยอดได้เด้นี่ โอ้ งามอยู่ โอ้ มันสิมีแย่งหญ้าค่อยใหญ่ ใหญ่บ่ใหญ่ดึงบ่อยู่พุ่นเด้นะ โอ้ โทษ โทษครับ โทษ เออ เท่าไหร่ก่อนนี่ โอ้ย เป็น 10,000 ว่าซั่น อีหล่า สิเอาไปเป็นควายแค่บ่ หมื่นแล้วมันสิลูกศูนย์ออกตัวหนึ่ง ฮะ เอาไปยำปลาเขา มันสิลูกศูนย์ออกตัวหนึ่งหมื่นเนี่ย โอ้ สิเอาไปยำปลาเขาว่าซั่น ห้อยเวนิดว่า ผมบ่แยก เพิ่นบ่แยก อ่ะ นี่คือควายพี่น้อง ควายชุดเพิ่นห้าตัว บ่พอร้อย 20,000 ซื่อๆ แม่เดียว โคมนี่ 22 โคมนั่น 23 อ่ะ ขออนุญาตเบอร์โทรครับผม 092 ครับ 092 176 176 2238 พี่น้อง เพิ่นมาจากไส คำเขื่อนแก้ว ยโสธร พี่น้อง ชุดนี้ ชุดใหญ่ ห้าตัว บ่พอร้อยพี่น้อง ตามราคาที่ผมว่าเด้อ 22 23 แล้วก็ 20,000 ซื่อๆ ขอบคุณหลายๆ หมานครับผม นึกว่าฝนบ่ตก เอ้า นายห้อยโอ่งได้แม่ลูกมาบ่ โอ้ นั่นอีหยังซะนั่นน่ะ โอ้ มันแล่นนะ ว่าเป็นลูกมัน ห้อยโอ่งได้ควายเหนือมา เขาบักยาวพี่น้อง เปิดเท่าไหร่ห้อยโอ่ง 25,000 อุ้ย 25,000 ซื่อๆ เพิ่นว่า อุ้ย พี่น้อง 25,000 อุ้ย ห้อยก้อยหมานแล้วบ่ หมานแล้วบ่ห้อยก้อย มาเอานำห้อยโอ่ง 25,000 เพิ่นว่า อ่ะ ขออนุญาตเบอร์โทรห้อยโอ่ง 093 075 3380 25,000 ซื่อๆ พี่น้อง ควายเนื้อของห้อยโอ่ง งามอยู่เด้อพี่น้อง งามอยู่ ต้นโตดีๆ เขาบักใหญ่พี่น้อง พุ้นน่ะ เพิ่นแยกลูกมา ควายเลี้ยงอยู่ฝั่งนั้นเนาะ เดี๋ยวสิไปหา ขอบคุณหลายๆ หมานเด้อครับผม น้อยๆ นี่เปิดจังใดครับนี่ 6,000 อุ้ย พี่น้อง ควาย 6,000 พี่น้อง อุ้ย ประกันอย่างหนึ่ง ประกันการขาดทุน รับประกันการขาดทุน โอ้ หูดีเด้พี่น้อง หูสายอุดรเพิ่นเด้ เพชรอุดรเด้นี่ หูฟ้อนลำเพิ่นเอิ้น หูสายเพชรอุดร อ่ะ ต้นโตดีอยู่เด้พี่น้อง 60,000 ซื่อๆ เพิ่น เอ้ย 6,000 ซื่อๆ เพิ่นเปิดไว้พี่น้อง บักผู้น้อยเพิ่น 6,000 ซื่อๆ พี่น้อง บักผู้น้อย 6,000 ซื่อๆ เอาไปต่อยอดพี่น้อง บ่มีขาดทุน ราคาส่ำนี่พี่น้อง แต่ว่าก็ต่อได้จักหน่อย ต่อได้จักหน่อย อย่าต่อเพิ่นหลายดอก เพิ่นว่า อุ้มเมือก็ได้ โอเคเลย เพิ่นมาจากไสครับ มหาชนะชัย เอา ขออนุญาตเบอร์โทรครับผม 098 098 00 00 12560 12560 โอ้ ผู้ใดสนใจก็โทรมาต่อรองก็ได้ หมานแล้วบ่ห้อยเวท เอามาเปิดคลิปครับ ควายหล่องามๆ พี่น้อง บักผู้น้อยงามๆ สายใดหื้อลูก โอ้ บ่จัก แต่ว่างามล่ะ สวยอีหลี สีสันพี่น้อง อุ้ย สีงามอีหลี สีดี ขวัญมงคลมีครบเลยพี่น้อง ขวัญอยู่หม่องนั่งทับ โอเคเลย โอ้ย ขวัญงามพี่น้อง หน้าตาตนโต เขางาม ตาแต้มแจ่มจ้ำ อัตลักษณ์ได้เบิดพี่น้อง แข้งขา ยืนพี่น้อง คือมาโพดใหญ่ขาแข็ง ปักพร้าวใหญ่ งามอีหลีพี่น้อง ควายน้อยตัวนี้ สุดยอด สุดยอด อ่ะ เบิ่งพี่น้อง งาม ผู้น้อย เปิดเท่าไหร่ลูก 17 อุ้ย ราคาพอต่อรองเนาะ ราคาพอต่อรอง 17 เท่านั้นเด้พี่น้อง บักผู้น้อยตัวนี้พี่น้อง ราคาควายงามเด้พี่น้อง ราคาควายงาม ท้ายเพิ่นเต็มขนาดเลยพี่น้อง เบิ่งท้ายเพิ่นเต็มอีหลี เต็มแฮงพี่น้อง 17 เพิ่นเปิดไว้ ไป อ่ะ 17 เด้อพี่น้อง เพิ่นเปิดไว้นี่ ราคาสุดยอด สุดยอด เพิ่นมาจากไสลูก มาจากไอ้ยางชุมน้อยครับ ยางชุมน้อย 17 ผู้น้อย รอคักพี่น้อง รอคือผู้ถือเลย อ่ะ ขออนุญาตเบอร์โทร ครับผม ขออนุญาตเบอร์โทรครับ ไอ้ 082 ครับ 082 1522 1522 606 พี่น้อง ใครสนใจก็โทรมาต่อรอง เพิ่นสนใจล่ะ เอาไปบัดสะพือเนี่ย งามของเพิ่นเด้ งามของเพิ่น อ่ะ ขอบคุณหลายๆ ห้อยทองหมานแล้วบ่มื้อนี้ หมานแล้วบ่ บ่ เหลือตัวเดียวบ่ โอ้ย มาถ่ายพ่อพันธุ์เพิ่นเนี่ยงามๆ เออ งามอยู่เด้ ฮะ ผมว่าบ่ฮอดบ้านเลยแม่ บ่ โอ้ เอาเลย มื้อนี้หมานแล้วบ่ล่ะ ยังเลย โอ้ ยังเลยบ่ เท่าไหร่ เท่าไหร่นี่ เท่าไหร่นี่ 20,000 กว่าครับ สองเท่าไหร่ 28,000 28,000 บักใหญ่พี่น้อง โอ้ย ควายพิเศษหางพี่น้อง หางควายงามเนาะ พ่วงหางงามพี่น้อง ดีเบิดซุแนว ดีเบิดซุแนว เอาไปเป็นพ่อคอกพ่อค่ายพ่อคุ้มฝูง แต่ว่าหางงามพี่น้อง ควายตัวนี้หางงาม หางพ่วงงาม เนาะ พ่วงหางงามเนาะ ควายตัวนี้พี่น้อง หาใส่บ่ได้ดอก หางพ่วงเนี่ยนี่ แข้งขาเบิ่งเล็บตกใหญ่ มีอย่างเดียวพี่น้อง ควายตัวนี้สิตีเด้อ บ่หล่อเท่าผู้นี้ ตีคนเดียว โอ้ เบิ่งหน้าตาพี่น้อง กะโหลกหัวงามพี่น้อง ต้นโตดี แข้งขาดี สามหยังก่อ เท่าไหร่ก่อ 28,000 28 พี่น้อง เพิ่นเปิดไว้ ห้อยทองเพิ่นเปิดไว้พี่น้อง อ่ะ บ่เคยขออนุญาตเบอร์โทรเพิ่น ขออนุญาตเบอร์โทรเพิ่น โอ้ เอาของพ่อทองนี่บ่ เอาพ่อทอง เอา เออ เดี๋ยวจะโชว์ เอา ขออนุญาตเบอร์โทร 096 096 986 986 3602 3602 พี่น้อง ห้อยทองสะพือ ผู้ใดสนใจโทรมาต่อรอง 28 เพิ่นเปิดไว้ บักหล่อๆ นี่พี่น้อง อ้าว ขอบคุณหลายๆ หมานครับผม อ่ะ บ้านสว่างแชนแนล พาพี่พาน้องเอารอชม ก็เต็มที่ได้เท่านี้เนาะพี่น้องเนาะ มื้อนี้ก็ฝากพี่ฝากน้องอีกครั้งหนึ่ง ซอยกันกดไลค์ กดแชร์ กดติดตามให้นำแน่พี่น้อง สำหรับคลิปนี้ มื้อนี้พบพ้อกับพ่อแม่พี่น้องเพียงแค่นี้ ขอให้พ่อแม่พี่น้องเกษตรกรผู้เลี้ยงวัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสว่างแชนแนล จงมีแต่ความสุขความเจริญ ห่างไกลจากโรคภัยไข้เจ็บต่างๆ พี่น้อง ร่ำรวยรวยเบิดหนี้เบิดสินนำกัน สวัสดีครับ